గట్ల పడ్డా అంటారు. ఇచ్చటోడు ఈశ్వరుడు, రాత రాసటోడు బ్రహ్మదేవుడు, కొండపోయేటోడు యమధర్మరాజు. ఎవరి ప్రాణాలు ఎప్పుడు పోతాయో ఎవరికి తెలవని, కాలం అనేది ఎప్పుడు ఒక తీరు గడవని. అవలాల మనం భూమి మీదకి వచ్చేటప్పుడు గుడిగి లాయిస్తూ వసుకొని గుంజ గట్టేసుకొని ఏ మానవుడు కూడా భూమి మీదకి రావడు. కోట్లు సంపాదించిన కొంపల్నే పాడుపడతాయి కానీ మనిషిని కాట్ల పెట్టి నాడు కాసు గవ్వన్నది కూడా మన ఎంబడి రాదు. ఎంత సంపాదించినా బుక్కడు కూటి కొరకే, ఎన్నేళ్ళు బతికినా ఈ దిక్కు వల్ల చెత్త కాటి కొరకే. జరిగింది ఎవరైనా చెప్పుతారు గాని జరగబోయేది చెప్పాలనంట మాత్రం ఎవల తరము కాదు. ఇవల్ల జరుగుతున్న పండగ ఈ సభ్యతము గ్రామము లోపల చూడు. గాజుల వారి ఇళ్ళల్లా ఆత్మగల్లవాడు రాజన్న త్రిమూర్తులోలే నాకు ముగ్గురు బిడ్డలాని సంబరపడ్డాడు ఆ కన్న తండ్రి. కళ్ళ ముంగట తన కళ్ళ ముంగట తన భార్యను దాచుకున్నాడు ఆ తండ్రి రాజన్న. ఆత్మగల్లవాడు రాజన్న చూడు, నా బిడ్డలు బతకాలే, కొడుకులైనా వాళ్ళే, నాకు బిడ్డలైనా వాళ్ళేనని అర్వ కష్టం వేసి ఇప్పుడు ఉపవాసం ఉండి కళ్ళు చిన్నగా వేసుకొని, కడుపు చిన్నగా వేసుకొని, కళ్ళు పెద్దగా వేసుకొని పిలగల్ల సాదుకున్నాడు. ఇవాళ భార్య వేరతో వల్ల తండ్రి రాజన్న వెళ్ళిపోతే ఆ ముగ్గురు బిడ్డలు, ముగ్గురు అల్లుళ్ళు, మనవళ్ళు, మనవరాళ్ళు ఆ కన్న తండ్రి మీద వాడి ఓ దేవుడు, రాజన్న మీద వాడి ఓ దేవుడా, అమ్మా ఓ బాబు రాజయ్యో బంగారు రూపం ఉండే రాజన్న, ఇక బండల్ల కలిసినారా ఓ నాయనా, తల్లి రావే రాజవ్వ రాజవ్వ, మీరు భార్య భర్తలు కలిసి నా తల్లి రామ్మ, అడవిలిల్లి కట్టినారా రాజవ్వ, మీరు ఒక్క కాడ కలిసినారా ఓ నాయనా, ఇల్లెల్లి పోవంగా ఓ బాబు, మీ ఇల్లు చిన్న పోయినది రాజన్న, వాడల్లి పోవంగా ఓ నాయను, మీ వాడ చిన్న పోయినది ఓ నాయన, ముగ్గురు బిడ్డలాని ఓ నాయను, సంపూర్ణపడ్డవయ్యా రాజన్న, సంతోషపడ్డవయ్యా ఓ నాయను, నీ సంబురావేడవయ్యే ఓ నాయన, సంతోషమేడవయ్యే ఓ నాయను, బిడ్డలాలో ఓ బిడ్డలాలా నేనెళ్ళిపోతా ఉన్న బిడ్డలాలు, బిడ్డరావే బిడ్డు, బిడ్డరావే బిడ్డ, బిడ్డ మాధవవ్వ, బిడ్డ శారదవ్వ, బిడ్డనే అరుణవ్వ, వెళ్ళిపోతా ఉంటూ ఒక్కనాడు బిడ్డో శతన సంపాదెబ్బ మిమ్మల కొట్టాలేదు, వచ్చినోట మాట మిమ్మల తిట్టాలేదు, పండ
పండగ వచ్చిన నాడు వచ్చిన నాడు అవ్వలేదని బిడ్డో అయ్యలేడని బిడ్డ ఎడవకుండ్రి బిడ్డో ఏడు చిన్న నేను రానే బిడ్డో ఇప్పుడు చిన్న నేను రానే బిడ్డో పోను తవ్వని బిడ్డ నాకు దొరికినది రాను తవ్వని బిడ్డ నాకు లేకపోయే ఇక గాజుల ఇంటిలో నా బిడ్డలాలా ఇక నా పేరు మాయబట్టే బిడ్డలాలు ఇక నా పండుగ పట్టే బిడ్డలాలా నేను ఉండరాని అన్నరా బిడ్డలాలు దేవుడు నన్ను ఉరవలేదు బిడ్డలాలా ఓ బిడ్డ మాధవ నా అల్లుడారవన్నా నా బిడ్డ శారదవ్వ నా అల్లుడా సతీషు నా బిడ్డ అరుణవ్వ నా అల్లుడా రామకృష్ణ నాకు కొడుకులు లేకుండా గాని అల్లుళ్ళు ఇక అల్లుళ్ళే కొడుకులాని అల్లుళ్ళు సంపూర పంట కాదు కొడుకులాను సంతోష పంట కాదు కొడుకులాను రేపు ఏ పండుగ వచ్చినా ఏ పబ్బ వచ్చినా దీనికన్న నా బిడ్డలు మా అవ్వ రాజవ్వలేదు మా బాబు రాజన్న లేడా అని ఏడుస్తే మీరు దగ్గరుండి ధైర్యం వల్ల అల్లుళ్ళు నా బిడ్డ నాకు ఎప్పుడు అల్లుళ్ళు ఓ కోడలా రాజేశ్వరవ్వ ఓ అక్క రాజవ్వ నేను పొద్దున పోతున్న కాదే అక్కయ్యో నేను వెళ్ళిపోతా ఉన్నా రాజవ్వ తమ్ముడు లేడు అని అక్కయ్యో నన్నది అసిరావా రాజవ్వ రాకిట్ల పండుగ అక్కయ్యో అక్క నా చేతికి రాకీడి కడితే మా అక్క వచ్చిందని సంబరపడ్డా మళ్ళొచ్చే పండుగకు నువ్వు నాకు పెట్టే రాకెట్ అక్కయ్యో పోటు వాకు కడతావానే రాజవ్వ ఓ బిడ్డ భూదేవి నా వీటు ఓ బిడ్డ విజయలక్ష్మి నా బిడ్డ వనితవ్వ ఓ మనవరాల స్వరూప నా మనవరాల తారవ్వ నా బిడ్డ తిరుపతవ్వ ఓ చెల్లెల మల్లవ్వ ఓ బిడ్డ రాజేశ్వరి నా బిడ్డ లావణ్య నా బిడ్డ మల్లవ్వ ఓ చెల్లె రాజేశ్వరి నేను వెళ్ళిపోతున్నా ఇక తనంత బలగమూల బిడ్డలాలు మేము వెళ్ళిపోతా ఉన్నాము బిడ్డలాలా పోతా ఉన్నా మనవన్లు ఇక నేను వెళ్ళిపోతా ఉన్నా మనవరాళ్ళు మా తాతయ్య లేడు అని మనవరాళ్ళు మీరు ఎడసీర నేను రాను మనవన్లు తుడిసీర నేను రాను మనవరాళ్ళు మనవల ప్రేమకు నోసుకోలేదు రాజన్న మనవరాళ్ళ ప్రేమకు నోసుకోలేదు నాకు ముగ్గురు బిడ్డలని సంబరపడ్డాడు ఆ తండ్రి రాజన్న అడవిలో ఇల్లు కట్టుకున్నాడే అవ్వా రాజన్న కడుపు లోపల బిడ్డలున్నట్టు మీ కడుపు లోపల 7 కొడుకులున్నదే అవ్వా మరి రాజన్నకు కొడుకులు లేనట్టు మీకేమో బిడ్డలు లేకపాయే ఓ తల్లి వరద సుందరి దేవి నీ కడుపు లోపల కొడుకులున్నారు కానీ బిడ్డలు లేరా అని బాధపడుతున్నావు కాబట్టి నీ కోడళ్ళనే బిడ్డలనుకో వెనకకు మరలి వెళ్ళిపోదాంపా అంటున్నారు ఆదాసి వాళ్ళు రాశోళ్ళ మాట విన్నది ఆ తల్లి చూసినవా లేదే బిడ్డ నా భర్త వద్దు అనంగా వచ్చిన
కొడుకుల తోడ బిడ్డ సంతాన బలం దొరుకుతనేమో ఇంటికి పోదాము లేకుంటలేదా అని ఆ కన్న తల్లి వరద సుందరి మళ్ళా అడవి తవ్వారు తవ్వలు పట్టినా అడవి తవ్వారు అడవి వాటారు వాటలు పట్టినా మాట్లాడుతున్నాయి కోరు పెద్ద పుల్లు కోట్లాడుతున్నాయి సింహాల గడివి సీకడు కోనేరు అంతదండి అడవి లోపల పాములకు పాలు వస్తుంది శివలకు పంచదార వస్తుంది ఊర విస్కలకు నూకలు వస్తుంటా నల్లకున్న బండకు నరుడాని మొక్కుతున్నది తెల్లకున్న బండకు దేవుడాని మొక్కుతున్నది పచ్చని వృక్షాల కొట్టి మందిరేసి నోముతున్నది హిందుడే దేవుడైనా ఓ దేవుడు అడవిలో కలకల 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 కన్నీరు తీసుకుంటా ఓ వంగ తల్లి పోయేత లోపల ఊరు లేచిపోయిందాట గుడి మిగిలిపోయిందాట పాడుబడ్డ శివాశంభుని గుడి చూసింది ఆ వరద సుందరి ఈ అడవి లోపల ఏ చెట్టు మీద ఏ పిట్ట ఉన్నదో ఏ పిట్ట మనసు లోపల నీ ఆలోచన ఉన్నదో ఏ పుట్ట లోపల ఏ నాగశేషుడు ఉన్నాడో అన్నుగలడెందు లేదన్న సందేహము వలదు ఎంతెందు వెతికిన అంతంతేగలడు నమ్ముకున్నోళ్లకు ఆ పరమేశ్వరుడు నా విలోపలుంటాడాట ఎన్నో దేవుళ్ళ పూజలు చేసిన ఏ దేవుడు రాలేదు నా కడుపు లోపల కొడుకులతోడ బిడ్డ సంతాన ఫలం ఇవ్వలేదు ఇక ఆఖరి పూజ ఈ శివాశమ్మని గుళ్ళల్లో వేస్తానా అని గుడికాడికి వస్తున్నది నా కన్న తల్లి గుడి కట్టించిన తాతలెవరో గానవలాల గుడి లోపల దీపం పెట్టేటి దిక్కులేకపాయే కాకుల కముసుము కాళ్ళ వంటి ఉన్నది పిట్టల కముసుము పిక్కల వంటి ఉన్నదాట కన తల్లి రావంగా తట్ట తెచ్చుకోలేదు పార తెచ్చుకోలేదు కస్మంత నేనట్లు ఎత్తిపోయాలనా అని తల్లి కట్టుకున్నది 10,000 పట్టు చీరాని చూడకుంట పరట కొంగు పట్టింది కౌసంత కుప్ప వేసింది ఎట్టవుతల వార పోసింది నల్లంగున్న గుళ్ళను తెల్లంగా వేసింది ఏదో మైసాచి దుర్వార పోసింది పందు మైసాచి పక్కకు వార పోసి కాళికాల మడుగు లోపల స్నానం వేసింది పాడుబడ్డ గుళ్ళల్లోకి వచ్చింది పడిపోయిన లింగాన్ని నిలబెట్టింది పాలతోని పాలాభిషేకం పూలతోని పూలాభిషేకం నీళ్ళతోని నీళ్ళాభిషేకం వేసి శంకర హరుడ కంట గౌరీ మనోహర నీలకంఠ నిత్యానంద పుల చరమ అంబరదరగే చరమ అంబరధర అభిషేకో ప్రియ శంకర అలంకరో ప్రియ విష్ణువు కలత ప్రియ నారద భోజన ప్రియ బ్రహ్మణ శారడు ఇల్లు వస్తు సంతోషపడ స్వామి జంగమయ్య ఎక్కడున్నవే ఓ తల్లి పార్వతమ్మ జం జం జమిడి కకిలాండ కోటి బ్రహ్మాండ నాయకుడు హరాది పరాశక్తి లోకమాత భవాని భక్త చింతమని బ్రవరామ ఓ తల్లి పార్వతమ్మ నువ్వు ఆడదానివే నేనాడదాన్నే మొగిలి పూలు రెండైన మోసాలు వేరైనా మోగోని మనసు మోగోనికి తెలుస్తుంది అల్లి పూలు రెండైన అర్థాలు ఒకటైన ఆడోళ్ళ మనసు ఆడోళ్ళకే తెలుస్తుంది ఓ తల్లి పార్వతీదేవి నీ కడుపు లోపల వరాన పుట్టిన 2 కొడుకులు పెద్దోడు వినాయకుడు చిన్నోడు కుమారస్వామి 2 కొడుకులు నీకుండంగా నా కడుపు లోపల పుట్టినోళ్ళు నాకెవరు లేరు నా పేగు తెచ్చుకొని పుట్టినోళ్ళు నాకెవరు లేరా అని ఆఖరికి నీ భర్తలో కాలశంకరునితోని పోరు పెట్టుకొని కాట్ల పుట్టింది కర్రె ఓషవరు నువ్వు ఓడిగట్టుకోలేదా నీ కడుపు లోపల 2 కొడుకులున్నట్టు నాకు 7 కొడుకులున్నారు నీ కడుపు లోపల నల్ల ఓషవ ఒక్క బిడ్డ పుట్టినట్టు నాకు ఒక్క బిడ్డ లేకపాయే భార్య భర్తలు 2 ఇట్లల్లే వాళ్ళ నొక్కలు వచ్చి సంతానం ఇద్దనేమో బ్రతుకుతా లేకపోయినట్టయితే శివలింగానికి నా శిరసు గుద్దుకొని చచ్చిపోతానా అని ఎట్లా పూజలు చేస్తున్నది ఓ తల్లులారమ్మ ఎట్లా చేస్తున్నది ఓం బోల శంకర హర హర ఓం హర శంకర ఓం బోల
గడిచిపోతున్నాయి పాయక 12 రోజులు గడిచినా ఏ దేవుడు వస్తలేడు కన్న తల్లి కడుపు లోపల ఆడ వెలగల్ల సంతానం ఇస్తలేడు ఇక ఏ దేవుడు నాడుగా వస్తుని ఆ పాడబట్టే గుండెల్ల కలకల కలకల కన్నీరు పెడుతుంటే కాళ్ళ కన్నీరు కరుడై మారుతుంటా ఎల్లిన కన్నీరు ఎరుడై మారుతుంటా ఎండుకొండ కైలాసము లోపల కన్నీరు వర్షమై కురిసిందాడనయ్యా పెద్దలారా శంకరుడు దిక్కులు నడిచిండు ఈ కన్నీరు ఎక్కడి కన్నీరు వదిలేసి కన్నీర పరదేశ్ కన్నీర జంగమ కన్నీర దాసర కన్నీర నవ్వులేని కన్నీర పిల్లలు లేని కన్నీరా కొట్టు కన్నీర ఉన్నదా కోద దృష్టి పెట్టి 4 లోకాలు ఎల్ల చూసేవరకల్లా భూలోక నగరం లోపల బుద్ధిమంతో దేశం ఉష్కాపురి పట్టణాన్ని ఏలుతున్నాడు వరద మహారాజు